ท่านที่เคารพรักทุกท่าน ก็ขออำนวยอวยพรนะครับ ขออำนาจคุณพระศรีรัตนตรัยและสิ่งศักดิ์สิทธิ์ และบารมีพระสยามเทวาธิราชเจ้าทุกพระองค์นะครับ จงดลบันดาลให้พ่อแม่พี่น้องชาวสนุก ในวันปีใหม่นี้ก็ขอให้ทุกท่านมีสุขภาพดีแข็งแรงนะครับ คิดสิ่งใดปรารถนาสิ่งใดก็ขอให้ทุกท่านนั้นประสบผลสำเร็จ ให้โชคดีมีชัยตลอดปี 2569 และตลอดไปทุกท่านครับ Sambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni mayaṃ bhante piṇḍapātāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni piṇḍapātāni saparivārāni paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya.